ញុំបាទសូមអរព្រះគុណនិងអរគុណចំពោះការទស្សនារាប់អានពុទ្ធសាសនាផងគ្នាមានសទ្ធារាប់អានបរតនត្រៃគឺជាអ្នករួមកំត្រួពុទ្ធសាសនាជាមួយគ្នាយើងនឹកឃើញអញ្ចឹងទៅណាហើយទោះជាយ៉ាងណាក៏ដោយក៏ជាអ្នករួមកើតរួមចាស់រួមឈឺរួមស្លាប់នៅក្នុងដែនដីរបស់មច្ឆរាជនឹងជាមួយគ្នាអញ្ចឹងទៅកណាជាគ្នាយើងឆ្លាប់ជាញាតនឹងគ្នាអំពីអតីតជាតិមកដែលព្រាត់ប្រាស់គ្នាណាជាមេត្តាបិតាជាកូនអីចឹងទៅនឹករលឹកគ្នាណានឹករលឹកគ្នាហើយបានមកជួបគ្នាក្នុងជាតិនឹងមិនមែនជាញាតសាច់សាលោហិតចប់ខ្សែស្លាយអីក៏ពិតក៏ប៉ុន្តែក៏ជាញាតពធោហើយនឹងជាញាតដែលចិត្តដិតដោយតែព្រះពុទ្ធអង្គទ្រង់ប្រកាសសម្ដែងថាយើងរួនអាណាដែលមិនធ្លាប់ជាមេត្តាបិតាមិនធ្លាប់ជាបងប្អូនប្រុសស្រីមិនធ្លាប់ជាកូនអីអីជាមួយយើងហ្នឹងណារួមិនបានទេក្នុងវដ្តសង្សារដែលមិនដឹងទីបំផុតខាងដើមពីត្រឹមណាមកហ្នឹងហ្នឹងឯងរួនអាណាដែលមិនធ្លាប់ជាមេត្តាបិតាជាអ៊ំជាមីងជាមីជាកូនជាចៅជាបងជាប្អូនសំបីតែជាភរិយាស្វាមីចឹងក្នុងធម្មបតតកថាមានបន្ថែមសេចក្តីនឹងទៀតសត្វតែធ្លាប់ជាប់អញ្ចឹងទាំងក្នុងវត្តសង្សារព្រោះវាមិនដឹងទីបំផុតខាងដើមពីត្រឹមណាមកទាំងហើយមិនមែនតែក្នុងកំណើតជាមនុស្សអីកំណើតណាសត្វអីអីចឹងទៅក៏មាននឹងឯងស្រឡាញ់គ្នាអីទៅតាមសភាវៈកតិរបស់សត្វហើយជាទេវតាអីអីចឹងទៅក្នុងភពវត្តសង្សារចឹងកាលណាបើយើងនឹករលឹកជាញាតនឹងគ្នាចឹងទៅក៏យើងយ៉ាងហោចណាស់ក៏មិនឆ្លោះប្រកែកតោះតែងអីគ្នាទេព្រោះជាឪពុកម្ដាយជាកូនអីអីចឹងទៅចឹងតោះតែងអីតិចតួចតែប៉ុណ្ណឹងជាធម្មតាសំបីតែបងប្អូនយើងក្នុងជាតិនឹងប្រកើតក៏តោះតែងអីគ្នាតិចតួចអីចឹងទៅតែមិនបានតាំងចិត្តជាការលះបង់ចោលគ្នាអីទៅទេនឹងគឺរហូតដល់តថាជាមិត្តល្អនឹងគ្នាអាចនឹងនិយាយគ្នារឿងរ៉ាវពីក្នុងចិត្តមកយ៉ាងណាយ៉ាងណាដែលមិនចេះតែនិយាយជាទូទៅឲ្យដល់អ្នកដទៃបានដឹងប៉ុន្តែក៏អាចនិយាយគ្នាជារឿងក្នុងចិត្តមិនមានអ្វីជាអាកំបាំងលាក់លៀមអីចឹងហើយជាមិត្តល្អដែលចេះថែរក្សាគ្នានឹងគឺជាជ័យជំនះក្នុងជីវិតរបស់យើងហើយដែលយើងមានមិត្តដឹងចិត្តគ្នាហើយមានសទ្ធាមានសមាធិដូចគ្នាគុណចាស់ក៏មានជាសកព្រះមចារីជាភិក្ខុជាសាមណេរផងគ្នានឹងក៏ជាមិត្តសម្លាញ់នឹងគ្នាមិនច្រើនទេចាំមិនច្រើនទេក៏ប៉ុន្តែក៏ជាជោគជ័យក្នុងជីវិតផងដែរគណាត្រង់ដែលថាយើងមានមិត្តល្អនឹងឯងតែក្នុងគុណធម៌តាមផ្លូវពធម៌ដែលជួយជាកម្លាំងចិត្តមានវិបត្តិអីនឹងយ៉ាងណាមិនរត់ចោលគ្នាមានសេចក្តីទុកលំបាកអីនឹងយ៉ាងណាជួយជាកម្លាំងចិត្តដើម្បីបានប្រព្រឹត្តល្អតទៅទៀតដើម្បីបានគង់នៅក្នុងពភ្នោះតទៅទៀតអានឹងគឺថាជាប្រយោជន៍របស់មិត្តល្អហ្នឹងគឺជួយគ្នាជាកម្លាំងចិត្តក្នុងការប្រព្រឹត្តល្អនឹងឯងតែដែលយើងត្រូវឲ្យតម្លៃដល់ភាពជាកល្យាណមិត្តនឹងឯងដែលព្រះពុទ្ធអង្គទ្រង់សម្ដែងចំពោះព្រះមេឃយៈអំពីធัวដែលញ៉ាំងវិមុតមិនតាន់ចាស់ខ្លានឹងឲ្យចាស់ខ្លានឹងគឺមានកល្យាណមិត្តជាបឋមប្រធានទាំងកល្យាណមិត្តនឹងឯងដែលនាំឲ្យមានសិលល្អបាននៅកថាវធសបាយកថាហើយនាំឲ្យប្រកបសេចក្តីជាយាមនិងចម្រើនបញ្ញាក្នុងការប្រហារនៅកិលេសតាកតួងនឹងកល្យាណមិត្តពីខាងដើមនឹងមករហូតដល់ទៅព្រះពុទ្ធអង្គក៏ទ្រង់ប្រកាស
พระองค์นั่งท่าจิตกัลยาณมิตรจะบอกพี่เขาทั้งหลายเตี้ยพองจังได้นำเอาสมรักในพระมจริยะทั่วแต่งมูลคืออะไรอย่างแม่ประกอบพระองค์บนใบปากกาพุทธบริษัทบางคนจนใจตัวเชี่ยได้มาดาก็ส่งเอาเมียนกัลยาณมิตรบ่มันเมียนดอยละอ้อละเอ็ดไอ้ขังคราวก็ส่งเอากัลยาณมิตรเชี่ยปะทั่วน้องชีวิตระบายเงินนั่นเองคือกัลยาณทั่วนั่นให้ได้เชี่ยกัลยาณมิตรระบายเงินนั่นเองโดยเชี่ยสติโดยเชี่ยเซลโดยเชี่ยการสับปะทั่วจำรานปัญญาไอ้เมียนโยนิซามเนี่ยชิกาบานพิจารณาเมียนไฮเมียนพอลเตรมเตร์สำหรับยุลให้ยังอาจเอาเตียนบ้านก็สอนขณะเตียนให้นังกาแต่นังเมียนในวิปัสสนาโหดดอกเตอร์จะทุกอะไรอย่าสัจจะโทดังอ้อนี่คือเจี๋ยกอลยานะทัวเจี๋ยกอลยานะมิดนั่นคือสมัยปุตตะสัตว์บางคนคนใจต่างอ้อเตยแต่เมียนปันดิตาทอมีปู่ทัวได้เจ็บบันดิตทัวได้เจี๋ยสับบรอหนังไอสับบริษัททัวได้ขี้เครื่องแต่ซาเจ็ดสันดานบ่อยเยิ้งไอปันอ้อไอเจ็ดเยิ้งนั่งเมียนบ่นตะตัวบ่นตะตัวสิกได้หล่อตะตัวจำในดังตะตัวก้นตะทัวนี่ก็ชมว่าถ้ายังเรศาคลุนสลันคลุนเมียนคลุนเองเจติปังสำหรับช่วยคลุนเองไอ้บานรุ่ยพอดปีบาสนั่งรุ่ยพอดจะตกจังปวงแต่บานนั่งสำคัญสำหรับคลุนยังนั่งเองฉันสำคัญนะได้มนุษย์รับปอนเลียนเนี่ยเลยแผ่นได้ร่วมทั้งเตวดาไอ้นายนี้ก็มันอาจถ้ามาช่วยยังไอ้รุ่ยพอดปีบาสกลายแต่ปีขลุ่นยิงมาอ้องเองมันเนี่ยเองได้เมียนสมาระได้ในขนมก็ซาละทัวเมียนกอลยานละทัวเฉียมมัดนี่เองจังจังคือไตรแต่โยชัดตกดะขนมกาไทยระซาขลุ่นยิงนั่งนั่งไอ้ยำมันนะมาสกาทวายกุมกาณาปุญจากรุปอังจังได้ในบนกองในวันสาตุมนี่นะกรุปอังจังพระเทรานเทระเตียงเขาสามเนให้นางกุญแจรูปองขนมภูมิคุมขนมสลบไม่หมดนี่ก็นะเตียงเปรียอนุกุลนะกุญแจจาริกาครุปวัดครุปธนานุกรมยันนางอาญาทัวได้ได้ครุปลำดับขณะต่างอ้อขนมภูมิคุมจอมกระเวียนนี่นะนางครุปกรุบธนะให้นั่งจากพระเทจาน้องภูมิระสาภูมิคมสรกภูมิตักใดได้เมียนพระพุทธศาสนาเชี่ยเทรวีตตูลปีเปรียมากัสสปะเปรียอนันตรอปเลยเชี่ยดาวนังเมาก็นาบานระสาในอะไรอย่าทัววัดทัวเมียนวัดอารามนั่งเชียมาเชียมันดลเมียนประซองกวงนื้อเชียประทมประเทียนนองกาไทยระซาตึกใดพระพุทธศาสนานั่งปบริษัทลูกใหญ่ตาบองโอนโกนใจต่างอ้อจันสมหน่อยบานรัวนื้อเชียซับกล่าวมันลบในพระพุทธกล่าวมันลบในพระทัวนั่งกล่าวมันลบในประซองเราจะได้เชียร์ทลาให้เมียนตีปึ้งคือมหากุศลขนมจัดสันดานเชียร์รุ่มมณียทานได้เชียร์ตีรีเรียในชีวิตตัวบ่อยยืนเอาแต่บานโจลมาดอลมหากุศลคือบานดอลในตีปึ้งบานดอลในจะได้สกเมียนสังคมในขนมชีวิตได้นังท่าไปยศไปช่างเขมวยเนียนนังขมังสตรีคือจัดบาปบ่อยยืนโลกแพร่ตัวสะโมหะนั่งเองจันจนาไอ้ชมจนารีบรับปีขังดามจับเตะตวงตื่นนั่งเงียบจะสังกะโฮมันอาจจะเนี่ยได้สังครัวเงียบนั่งเองจันให้เงียบนั่งพระพุทธองค์ตรงสมได้ในขนมปะเกียบทาขนมปารมาปารมังนั่งเกิมได้พระองค์ตรงท่าอารมณ์เชี่ยปรมาเลียพีสันตเทปรมังเทนังวิสาสะปรมาเงียดเต้เนเปียนังปรมังสกังคือ
เลียบจังไรนั่งเมียนกาเหมือนเมียนโรคนั่งให้เลียบแต่ใครเลงให้ตรอบจังไรนั่งเมียนสิกได้สันดอกจะตรอบแต่ใครเลงเงียบจังไรนั่งเมียนเพียบสนัตสนาลีเองเงียบแต่ใครเลงเพื่อนในเปียนเชียบารมมาสอบสอบแต่ใครเลงคือเพื่อนในเปียนนั่งเองจังคนน่ะไอ้ลำเรียบรับไปเงียบเลยยังเมียนตัวสับหรอก็น่ามีนจับจิตสับหรอหนังไอ้ตัวจี้ยังนึกหรือเลิกเคยเทียบได้อะหรืออูลไอ้หนังคณีคละปีมนมนมาก็ยังวักฮัดในขนมทั่วหรือบอสับหรอมหากุศลเด่นคือท่ารุมเลี้ยรุมเลี้ยเรื่องราวได้เมียนเทียบอะหรืออูลก็ก็ละอ้อไอ้ไอ้ทางอ้อนั่งมันเอาไอ้เมียนกันนมกุมสอบไอ้ขนมจัดเต้ปีโปรเรื่องกันนมกุมสอบนั่งตามปัดจะเพียเวนั่งเวียเชี่ยโรคเวียเชี่ยโบเวียเชี่ยสตรีบอจัดนั่งไอ้จันยังตรีกับใส่ทัวร์บอสับรอนั่งไอ้รุมเลยนึกสเพียเวได้เชี่ยมันเติลได้เชี่ยกิเลสได้เชี่ยอุปกิเลสปีจับสันดานตรีรู้นึกดอยเสรีเพียบมันเมียนกาครวบสังกัดหุ่มปอดเบียดเบียนไอจะดอยสตรีคือกิเลสเนี่ยนั่งไออัตตาทอมี่ทัวเชี่ยอัตตานั่งกันลองตื้อก็เอาเตื้อตามทอมดาทัวปัจจัยชีวิตบางอย่างคือชีการรู้นึกดอยตึกชัดได้เมียนเสรีเพียบรู้นึกชีสับจะมวยเคลียนังชัดจะปัจจุบันนั้นเมียนอารมณ์ละอตัวชีอารมณ์ปัญญาอารมณ์บารมัดไอ้นั่งอย่างนั้นคือถ้าชีอารมณ์ได้นำไอ้เมียนในสิ่งใดสักสงบชีอารมณ์ในมหากุศลนั่นคือยังเตรียมเรียนรู้ในชีสับจะมวยนั่งขลุ่นเองการน่าไปยังยอดังท่าชีวิตบางยังเมียนกายให้นั่งชัดจังคือรูปกายนั่งก่อปกติได้จมือเราเกี่ยเชียร์ที่ไอ้นั่งอย่างนั้นหรือก็สกปรกในมอมตอมในเชียร์เนี้ยก็เป็นแต่ถ้าวิเชียร์เทียดมันดังโดยสะสมจังทุ่มไปจะยังในรัวนั่งนะโดยจะตกตู้เครตังจังคืออัดดังเท่ได้ยังในรัวนั่งก็ได้เอาไว้ได้เชียร์กาดังนั่งวิ่งใส่นั่งวัดเถารูปนั่งเวียนเมียนเวียนเงียนเทียดนั่งไอ้ดังอารมณ์ดังเรื่องนั่งไอ้การนับเมียนสติหรือลึกเมียนปัญญาใจชีวิตจะบ่อยยังจะปีภายในจังเต๋อตัวเชี่ยภายในนามุ้ยก็จะเทียดนะประกอบหลังรูปกายก็จะรูปเทียดกระปะตะไว้เทียดอาเป้าเทียดเตโชเทียดเวโยเทียดอากาศเทียดโดยไล่เต๋อเวียนเงียนเทียดเจ็ดเทียดกับรูปปมุ้ยเดินแบบโปรไดสังขัยม้าคือชะเทียดต่อนะชะเทียดตัวยาคือเมียนเทียดปมุ้ยนั่งมุ้ยเทียดได้ปีเทียดตึกบูใบเทียดเพลิงบุญเทียดฉลปรำอากาศเทียดไอ้นั่งปมุ้ยวิญญาณเทียดในขนมเทียดต่อวิแพงกับโซดใบดอกเลยมาพยมใบเดินมาเชื่อแม่นิกายอุปเรปนาสิกะบังทรงสำแดงบกเกลมันกับใบประมาทเทพปะให้ขนมกาปิจารณาในเทศประมุยในลายนั่นขนมปัญญาเทศทานเถิดได้บังสำแดงที่ปัญญานั่นคือปิจารณาในเทศประมุยนั่นยังประมูลรูปเทศอย่างปรามนั้นตื้อเชี่ยรูปรูปประเทศยังคาแต่รูปแต่มามัดนั้นตื้อรูปประเทศนั้นให้นั่งวิญญาณนั้นวิมีนจัดมีนเจตสักนั้นยังให้เนียมประเทศแต่พอปั้นนั่งเทจีวัตรบางอย่างนั้นดิฉันเนี่ยการน่าบะมีนสเตะหรือลึกเรื่อยๆดังเทศนั่งไอ้ดอยปัญญาตื้อวิอัตมีนสิกได้ประกันตื้อขนมเทศนั้นดอยวิปลาเซิงเทเฮ้ยสเพียบในชัดได้ประกอบได้สติปัญญานั่นก็เมียนสิกได้สับเฮ้ยแต่การนาชัดนั่งประกอบได้สิกได้สับสงบเฮ้ยชีวิตนั่นก็สับก็น่ะนั่นไงยังเมียนเตะหันเตงแต่สไลงโรบสิกได้สับปีตีชงายตีชัดไอ้ตี
กรันแต่ถ้าเมียนปัจจัยบุญเมียนอาหารบริโภคมูลนั่งรัวบานดาวิสิกรีสันโดปนังเต้ยเงรัวสิกรีสอกตามเพลจัดสิกรีสอกสงบตามเพลจัดนี่สำคัญนะโดยได้ไปกุญแจกวงเหนือขนมกบนู่นจังจังคือถ้าทศทานในขนมบาฮาปฏิดำใบนังไทยรสาชัดไทยรสาบาฮาปฏินังดาวิสัลสมาธิปัญญาไอ้จำในจะเรื่องจึงหันบันดาบาดใจบุญไอ้นั้นก็กำหนดดังดาวิสิกได้สันโดดาวิสิกได้ปัจนาติคือถ้าอาจนังกวงไปชวนเหนือบานจังส่งใบแต่สัจจะกับปัตตาธิริกก็ปองเลียบองในรัตนะพรหมปีปากาสมบัติสัจจะนั้นโจรมากันพนุบัวเจ็บบาปเจ็บเรียบร้อมโพริสัตทรอบเจ็บสัจจะตเนียมเวชิตาวิก็เลียบองสมบัติสัจจะมาบัวก็นามเอขนมปีปุตตะวงฉันใบดอกเลยเจ็บจะพรหมปีนั้นเมียนนะดอกตือศาสนาเปรียเสียเมตรัยอะไรอย่างเมตรัยนั่นคือเมียนสัจจะได้ปะบาทสังขะนั่นก็ปองเลียบองนึสมบัติสัจจะมาบูเชี่ยผีเขาอย่างสมั่งมาองเถินเมนทำมาบูเคยนั่งองนานากอดไฟเหมือนกุมตือประเทศระไอกอดไฟเหมือนกุมไอตือประสาทจิตสัจจะคืออะไรคือถ้าไฟเหมือนกุมองได้บูหมดนักตามเปรียบในส่งไปแต่องได้บูหมดมาเพลิดนั่งมาพิตะโกลชันเดลไอ้ก็ได้นั่งเองคือถ้าตามบินนี้คือทวายบังคมเตะดาวไอ้สิกได้สกสงบน้องปะฮาปฏิมันเมียนปะกายปะกันเชียดตะโกลวันน่ะไอ้ต่างอ๋อไอ้สบายขนมกากรุบประทัวกรุบเปรียบินนี้นั่งเองคือสิกได้สกน้องปะฮาปฏิเมื่อจันเมียนกาตกไอ้เรื่องกาตกนั่งดาวชราตามเพลิดแต่ปะกายปะกันเตะกาตกเตะเมื่อเวเมนชื่อกายนะนี่ชื่อจัดแต่การตกหนังฉันคือถ้ายังเตรียมเชียบาโรคจัดแต่ว่ายังนั่งไอ้ดอยคลุนไอ้ตามเพลย์ประตูนั่งไอ้คือเวเมนเชียจุงือเราเกี่ยเพลย์กายไอ้อย่างนั้นคือยังเตรียมเมนประตูเชียเอาสดว่าถ้าเพลย์กายนั่งยังเตรียมเปย์เตอร์ไอ้ว่าถ้ามันเชียเต้ก็ยังเมนแม่รณาสเตวิชารณาเมรนังเมผู้วิสเตจังเตนั่งเองสลับชีวิตนั่งเมียนไอ้ก็เอาใจสลับสิกได้ละอ้อก็เอาใจสลับกุนละทั่วส่งไปแต่สิกได้ละอ้อกุนละทั่วนั่งยังเมียนเต็มแต่มวยไงจังคราวนั่งก็ละอ้อแต่บานเชี่ยมัวรณาสันในเชี่ยบอลเชี่ยดำต้นสำหรับสกเตพบต่อเตจังเตจังนั่งเองฉันคือมันเมียนไอ้ได้สำรับเอเยิงปลุยบารมตะชราอันเต้ส่งไปแต่ในเมียนเกล้ได้นำเอเยิงเทยคลาคลาบรรทายมันคลังคลาเต้โดยสามแม่รณาสเตะนักเรือเรื่อยๆปีศิกได้สลับก็รู้ตีปึ้งสำรับชีวิตตะบะเยิงนั่งเองรอทั้งไงพองแต่โดยจะทั้งไงนั่งได้ยังบานเลยรู้ยังดังเต็มปีไทยระซาเช็ดมันปิ้งศิกได้ล้อจะตีปึ้งไว้มกแต่ยังปลอดปราเลียบองชาวตื่นฉันยังรูปเตียนเซลเพียบเนียนจะตีปึงฉันตื้อยังกัดปั่นทอยในกาพีคลาจิมปัวจะได้สลับนั่งเองยังดังท่าจะได้สลับไปเมียนครบเนียต่างอ้อฉันก็เอาแต่ยังสลับคนละทั่วก็เอาแต่สลับสมาร์ดได้ฉันคือถ้ามันเมียนไอ้เดลเอายังกาตกมันสกจัดตือจะเอาเทไอ้ยาแล้วยังเมียนตอนสลับนะนึกจำนั่งมาไงนั่งเทียดจังตืออาถ้าบานกันลองไงนั่งตืดอกไงใส่ตือยังสบายจัดนั่งบุ๋มปิ้งสิกได้ละอ้อเอาขลุ่นยังคือถ้าเอาแต่เปลนาได้ยังผุดพลัดละอ้อคือเปลนั่งจีเปลละบ่อยเยอะง่ายคือบานได้ท่ามันเมนจีเปลระบ่อบาปมันเมนจีเปลระบ่อกิเลสเต้ไอเปลไปเลี้ยคืออายุชีวิตเด้อเด่นเปลนั่งจีปัญญาเต้โดยบ่อระมัดคืออายุชีวิตนะนั่งเองบ่อยเยอะอดทนหามควัดจะได้คังกราวไอ้นางบานมวยไงมวยไงนั่นคือปัจเจรบอเยอะไง
นั่งไงจันไอ้เมียนอัตนัยนั่นนะแต่ทำวยทั้งไงเชียร์บ่อเยิ้งนั่งทีโปรมาทั้งไงมาทั้งไงเมียนสัตย์แต่บ่อเยิ้งเต้ชีวิตบ่อเยิ้งเมียนปั่นแต่บาไปแต่ดาวมโยเตอร์อันนั้นเออเยิ้งเพียคลุนกับไรนั่งชีวิตเชียร์บ่อเยิ้งเมียนปั่นแต่กาคังกราวแต่ดาวมโยเตอร์กินไรเซ็งเซ็งโลเพะติดแทะเมียนเนี่ยไปแต่ดาวมโยเตอร์นั่งไงเอาใจยืนมันเมียนกาสังรวมมันเมียนสิกได้สันดอมันเมียนสิกได้อดคนมันตั้งในขนมกาอบรมเจ็ดมาไงนั่นคืออดอดเมียนเชียร์บอยยืนเต้ชีวิตบอยยืนได้ยืนสลายเมียนปั่นแต่บาไปตั้งดาวมโยเตอร์ไอเมียนโยเตอร์ไอครั้งเดียท่ามันขาดมันจะนั่งยังได้ขาดแต่มองฉันนั่งไงโปรไปโยเตอร์สันซ้อมบาสันซ้อมเมรุกดักขนมเจ็ดสันดามนั่งไอ้จังจังบานยังมาพิจารณาท่าเปรียบเลยยังมันเมียนชราอันเทวชีวิตนั่งเวมันเงยบานมีรอยชนามไล่จังคือท่ายังมันเมียนเปรียชราอันเดอตรึกเพื่อไอ้อัดไปยาวดาวิกายดาวิจารหรือก็เจ็ดกับนัดไอ้เตะเตะแต่สันซ้อมทำใจเปรียบเลยนั่งไอ้เอาเชี่ยวบ่อยยังนั่งเปียถ้าบ่ยืนมามัดนั่งคือเมียนคลำซานะบองปอนกนใจสดับเรื่อยๆได้ยัวเลยแต่ถ้าเชื่อบ่ยืนนั่งโดยคนจ้ากวงในขนมบกนู่นยังคือเมียนออกกะเชื่อบ่คนจ้าแต่คนจ้าเกิดถ้านี่เชื่อกาเอาออกกะบอกลุ่นเองนั่งคนจ้าเกิดเคยยังไงนั่งเองจังคือเมียนออกกะสำหรับลุ่นเองนั่นนั่งยังอายมันตอนยุ่งยังอาชงอได้นะมีโอกาสสำหรับลุ้นไอ้ยังไม่ตอนจะยังไปใช้เปรย์เวลีอายุชีวิตนั่งได้ปกปิดตื้อขนมกักกาเงี้ยบอมราโลเพาะนั่งไอ้เจนบอมราโตสะบอมราโมฮะไอ้ยังดังโลเพาะโตสะโมฮะนั่งเหมือนเมนเจ็ดคะแนนยังเต้เวียเชียประชามดเต้โลเพาะโตสะโมฮะนั่งเวียเชียสเตอร์เต้นั่งไงอันนั่งอันนั่งบางยังดังท่ากิจการเงียดยังเคยตัดดอยกิจไรเตรียมกฎหมายอัดเม้นดำใบขลุ่นยังเตะคือยังทัดในกองเพียบเจตเตะสะนั่งไงโดยเงียบโยมจ่าเอ็นเคยปีสมัยลูกปวดยังแต่เฟอร์สไลท์เฟอร์ยมกาดำดอกเอ็นเมียนบานเอ็นมาเชียร์บ่อยยังเพียนตือชโรดกัดสระเอ็นนั่งเกะท่าขมังท่าเจ้าเหม่อสระเดยังตือสูงนั่งไงลุนไอ้นั่งกันแต่อัปปานี่ตะลงไอ้ตะดอมปือไอ้ตะกัดนั่งเกเกจับเกปะฮาชีวิตเงยตะจังฉันโตขนองอัตเนียเตียนนั่งคือท่าปะฮาชีวิตตะจังดองฉันคือท่ายังอัดเฮียนตะใบบ่าวไอ้จังเตะปันแต่การเงี้ยตะตะเถื่อบ่มันเถื่อเกไวสำหรับเตียนอันนั้นได้ยังเลิกกันเตะคอเจี๊ยสไดตรองได้ท่าเวททัดในขนมเพียบเจี๊ยเตะสะยังเธอไอ้ยังอัดบานทุนไอ้เต้เนียงขยมทรงอแปรกลนังอกลจมปูกาตุสนา